އައްސަލާމު ޢަލައިކުމް. އެންމެހާ ފަރާތްތަކަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. މި ވަގުތު އަޅުގަނޑު ޝިފްނާ އަޙްމަދު ގުޅިގެން މި ގެނެސްދޭ ހާއްސަ ޕްރޮގްރާމެއް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ. ފާހަގަކޮށްލަންޖެހޭ މި މަހުގެ ތެރޭގަ މި ފަށާ ދިވެހިންގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒަކީ މި ރާއްޖޭގަ ކުދި ވިޔަފާރިއާ މެދުފަންތީގެ ވިޔަފާރިތައް އަދި ދިވެހި ހުނަރުވެރިންގެ ތަފާތު އެކިއެކި ހުނަރުތައް ދައްކާލުމަށްޓަކާ މިގޮތަށް ބާއްވާ އެންމެ ބޮޑު އެއް މައުރަޒުކަން ފާހަގަކޮށްލަންޖެހޭ. މި މައުރަޒާ ގުޅޭ އިތުރު މައުލޫމާތުތައް ހަމަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ޕްރޮގްރާމް މެދުވެރިކޮށް ގެނެސްދޭނަން. މިވަގުތު އަޅުން މި ބައްދަލުކޮށްލަނީ އިޤްތިޞާދީ ތަރައްޤީއާ ވިޔަފާރިއާ ބެހޭ ވުޒާރާގެ ޑެޕިއުޓީ މިނިސްޓަރ މުޙައްމަދު އަޙްމަދަށް. ވަރަށް ބޮޑަށް އަޅުމެންގެ ޕްރޮގްރާމަށް މަރުޙަބާ އިނގޭތޯ. ދެން މި މަހުގެ 23 ވަނަ ދުވަހު މި ދިވެހިންގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒު މި އޮތީ. ދެން މިހާރު އަޅުމެންނަށް ހަމަ ވަރަށް ބޮޑަށް ވެސް މި ފެނިގެންދަނީ މައުރަޒަށް ތައްޔާރުވެ، މި ތައްޔާރީތައް ވަމުންދާތަން. ކޮބާތޯ އަޅުމެންގެ ބެލުންތެރިންނާ ހަމަޔަށް ފުރަތަމަ ކިޔާލަދެވިދާނެތޯ ދިވެހިންގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒަކީ ހަގީގަތުގަ ކޮބާތޯ؟ ދިވެހިންގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒަކީ ހަމަ ކުރިއެކޭ ވެސް އެއްގޮތަށް ދިވެހިރާއްޖޭގެ އުފެއްދުންތެރިންނަށް ބާއްވަމުން އަންނަ މައުރަޒެއް. ދެން މިފަހަރުގެ މައުރަޒު ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ މި ރިޔާސަތުގެ ދަށުން ބާއްވާ ފުރަތަމަ މައުރަޒު. މި މައުރަޒު ބާއްވަން ނިންމާފަ މިއޮތީ ތަންކޮޅެއް ކުރިޔާ ހިލާފަށް ތަންކޮޅެއް ބޮޑުކޮށް. ކުރިން ވެއްޖެ އަޅުމެންނަށް މި ބޭއްވެނީ ހަމައެކަނި އުފެއްދުންތެރިކަން ދައްކާލުމުގެ މައުރަޒެއް، ދިވެހި އުފެއްދުންތެރިން އަތްތެރިކަމުގެ މަސައްކަތުގެ މައުރަޒު. ނަމަވެސް މިފަހަރު މިއޮތީ އުފެއްދުންތެރިކަމުގެ މައުރަޒު މި ބާއްވަނީ އެހެން ހުރިހާ ފަންނާނުންނާ އަދި ވިޔަފާރިތަކަށް ވެސް ހުޅުވާލައިގެން، މައިގަނޑު ފަސް ޑިސްޓްރިކްޓެއް މިފަހަރުގެ މި މައުރަޒުގެ ކުރިއަށް އެބަދޭ. އެކްސްޕޯ އޮތް ސިފައިގަ އަޅުމެން ބާއްވަނީ ދިވެހިންގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒުގެ އުފެއްދުންތެރިކަމުގެ ބައިވެރިވުމުގެ ބައި. ދެން އެއާ އެއްކޮށް އަޅުމެން އެބަ ބާއްވަން ޑިޖިޓަލް އެންޑް އިނޮވޭޝަން ޑިސްޓްރިކްޓެއް މި ސަރަހައްދުގަ އޮންނާނެ. ހަމަ މި ސެންޓްރަލް ޕާކު ކުރިއަށް ދާނެ މާކެޓް ޕްލޭސް، އެއްޗިހި އުފެއްދުންތެރިންނަށް އެއްޗިހި ވިއްކުމުގެ ފުރުސަތު ހިނގާ ޑިސްޓްރިކްޓެއް އޮންނާނެ. އެންޓަޓައިންމަންޓް ޑިސްޓްރިކްޓެއް އޮންނާނެ. އަދި ކްރިއޭޓިވް އިކޮނޮމީގެ ޑިސްޓްރިކްޓް ވެސް ކުރިއަށް ދާނެ. ހަމަ މައިގަނޑު ފަސް ޑިސްޓްރިކްޓެއް މި ސެންޓްރަލް ޕާކުގަ މި ކުރިއަށް ގެންދަނީ. އެގޮތުން އެންމެ ބޮޑުކޮށް އަޅުމެންނަށް ހަމަ މި ކުރިއަށް ގެންދެވެނީ އުފެއްދުންތެރިކަމުގެ ބައި. ގާތްގަނޑަކަށް މިހާރު 250އަށް ވުރެ ގިނަ ޕާޓިސިޕެންޓްސުން އެބަ ބައިވެރިވޭ. 5000 ވަރަކަށް އައިޓަމް އެބަ ހުށަހަޅުއްވާ. ދެން އަޅުމެން މި ސަރަހައްދު މި ފެނިގެން މިދަނީ އައިޓަމްތައް ޑިސްޕްލޭ ކުރުމަށްޓަކާ ބޭނުންކުރާ މެއިން ޓެންޓްގަ އަޅުމެން މިހާރު މި ތިބީ. އެހެންވީމަ މި މަސައްކަތަކީ އައުޓްޑޯގަ މިހާތަނަށް ބާއްވާ އެންމެ ބޮޑު އިވެންޓް، ރާއްޖޭގަ ބާއްވާ އެންމެ ބޮޑު އިވެންޓް. މި އިވެންޓުގަ ގާތްގަނޑަކަށް އަޅުމެންގެ މި ފްލޯ އޭރިއާ މި ކުރިން އަޅުމެން ބޭނުންކުރާ ދަރުބާރުގެއަށްވުރެ ތިން ގުނަ ބޮޑުކޮށް އަޅުމެންނަށް މިފަހަރު ހަމައެކަނި މައުރަޒުގެ ބައިވެސް މި ގެންދަނީ. ހަމަ ވަރަށް ބޮޑު ތަފާތު ކަންތައްތަކެއް މި މައުރަޒުގަ މި ފެނިގެން ދާނެ މިފަހަރު. ދިވެހި ގިނަ އުފެއްދުންތެރިންނަށް ފުރުސަތު ދީގެން، ހާއްސަކޮށް އަތްތެރި މަސައްކަތުގެ މި ބޭފުޅުންގެ އިތުރުން، އަތްތެރި މަސައްކަތް ކުރައްވާ ބޭފުޅުންގެ އިތުރުން، ކުރެހުންތެރިންނާ، މި ފެޝަން ޑިޒައިނަރުންނާ، ދެން އާޓިސްޓު މި ހުރިހާ ފަންނިޔާތައް ގުޅިގެން މި ކުރިއަށް ގެންދަނީ އިނގޭތޯ. އާދެ. ދެން ތި ފާހަގަކުރެއްވިހެން ހަމަ މި ފަހަރުގެ މި މައުރަޒު ވެގެން ދާނެ ހަމަ މި ތަފާތު އެކިއެކި ދާއިރާތަކުން މި ހުނަރުތައް ތަރައްގީކޮށް، އެ ފަރާތްތަކުގެ ހުނަރާ މި އުފެއްދުންތެރިކަން ދައްކާލުމަށް ހަމަ ބޭއްވިގެން ދާނެ އެކްސްޕޯއަކަށް. ކޮބާތޯ މި ކިހާ ފަރާތަކުން މިއަހަރުގެ މި އެކްސްޕޯގަ ބައިވެރިވާނެތޯ؟ އަޅުމެން އަނެއް މި މަސައްކަތްތެރިކަމުގެ ބައި، އަތްތެރި މަސައްކަތުގެ ބައިން މި ވާދަކުރައްވާ މިހާރު 250އަށްވުރެ ގިނަ ފަރާތްތައް އެބަ އެޕްލިކޭޝަން ހުށަހަޅުއްވާފަ. އެބޭފުޅުންގެ އައިޓަމްތައް މިހާރު 10 ވަނަ ދުވަހުން ފެށިގެން ރިސީވް ވަމުން އެދަނީ މިކޮޅަށް ޓެންޓަށް، މެއިން ޓެންޓުގަ ހަމަ ކުރިއަށް އެބަދޭ މަސައްކަތް. ދެން އަދި އޭގެ އިތުރުން މި ރާއްޖޭގަ ހަމަ އެހެން ހުރިހާ މި ކާބޯތަކެތި ވިއްކާ ބޭފުޅުންނަށް ވެސް އަޅުމެން 114 ސްޓޯލް އަޅުމެން ހުންނާނެ މި ސެންޓްރަލް ޕާކުގަ ހަމަ ކިއޮސް ވަކިވަކިން ހަމަ އެބޭފުޅުންނަށް ހުޅުވާލާފަ އެކި އެކި މަސައްކަތްތެރިންނަށް، އޭގެ ތެރެއިން ގާތްގަނޑަކަށް ބޮޑު ބައެއް އަޅުމެން ކާބޯތަކެތި އުފައްދާ ފަރާތްތަކަށް ވެސް މި އަޅުމެން އޮންނާނެ އިއުލާން ކޮށްލާފަ. ގާތްގަނޑަކަށް 85 ސްލޮޓް. އޭގެ އިތުރުން އެހެން ބޭފުޅުންނަށް ވެސް އަޅުމެން ހަމަ އެ 114 ސްލޮޓްގެ ތެރެއިން، އޭގެ އިތުރުން ޑިޖިޓަލް އިނޮވޭޝަންގެ ވެސް ރާއްޖޭން ބޭރުގެ ފަރާތްތައް އެބަ ބައިވެރިވޭ. ގާތްގަނޑަކަށް 20އަކަށް ފަރާތުގެ އެޕްލިކޭޝަން އަޅުމެންނަށް ލިބިފައިވަނީ. ދެން އަދި އޭގެ އިތުރުން ރިސޯޓް ވިޔަފާރިތައް ކުރައްވާ ބޭފުޅުންނާ އެކި އެކި ވިޔަފާރިތައް. ދެން މިހާރު މިއޮތީ ހަމަގައިމުވެސް މި އެކްސްޕޯ ފެށެން ވަރަށް ކުޑަ ދުވަސްކޮޅަކަށް ވެފަ. އަޅުމެން ބަލާލިޔަސް ފެނިގެން ކުރެވެމުންދާ މަސައްކަތަކީ ކޮބާތޯ؟ މިހާރު އަޅުމެން ދެން ހަމަ ގްރައުންޑުގަ މި ކުރާ މަސައްކަތަކީ އިންސްޓޮލޭޝަން މަސައްކަތް. މިހާރު މައުރަޒު ޓެންޓު ގާތްގަނޑަކަށް ހަމަ 80% މިއޮތީ ނިމިފަ. ދެން ހުރި ޑިސްޓްރިކްޓްތަކުގެ ޓެންޓްތައް ވެސް މިހާރު ކުރިއަށް އެ ދަނީ. ދެން ޓެންޓްތަކުގެ އިތުރުން ވެސް ހަމަ ވަރަށް ގިނަ ކުޅިވަރުތަކާ ކަންކަން މި ސަރަހައްދުގަ ހިނގާނެ. ހާއްސަކޮށް ބިރުވެރި ހޮހޮޅަޔަކީ ވެސް ހަމަ ވަރަށް ފާހަގަކޮށްލެވޭ. ގޭމިން ސްޓޭޝަންއަކީ ވެސް ހަމަ ވަރަށް ފާހަގަކޮށްލެވޭ ތަނެއް. ދެން އަދި އިވެންޓު ހިނގަމުންދާ ދުވަސްވަރު 23ން 31އަށް ބޮޑުބެރު ޗެލެންޖެއް ވެސް މި ހިނގާނެ. އަދި އިތުރު ކުޅިވަރުތައް ވެސް ހަމަ މި ސަރަހައްދުގަ މި 3 އޮން 3 ބާސްކެޓް ކަހަލަ ބައެއް ކުޅިވަރުތައް ވެސް މި ސަރަހައްދުގަ ހިނގަމުންދާނެ. ހަމަ މިފަހަރު މައުރަޒު މިއޮތީ ހަމަ ވަރަށް ބޮޑަށް ހަމަ ހުރިހާ ދިވެހިންނަށް ވެސް ހުޅުވާލާފަ، ހަމަ ދިވެހިންގެ އިތުރުން ރާއްޖޭން ބޭރުން ހަމަ ޒިޔާރަތް ކުރައްވާ ފަރާތްތަކަށް ވެސް ހަމަ މި ސަރަހައްދު ހަމަ ހުޅުވާލައިފަ އޮންނާނެ. އަދި ދެން ކޮބާތޯ މިއަހަރުގެ މި އެކްސްޕޯއިން މި މިނިސްޓްރީން ހާސިލް ކުރަން މި ބޭނުންވާ ކަމަކީ އަދި އާއްމު ރައްޔިތުންނަށް ދޭން ބޭނުންވާ މެސެޖަކީ ކޮބާތޯ؟ އަޅުމެން މިފަހަރު މި ޕްލެޓްފޯމް ހުޅުވާލާފަ މިއޮތީ ރާއްޖޭން ބޭރުގެ ފަރާތްތަކަށް ކަމަށް ދިވެހިންގެ އުފެއްދުންތެރިކަން އިތުރުކޮށް، ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް ވަރަށް ފަހި ފުރުސަތުތަކެއް އިތުރުކޮށްދިނުމުގެ ގޮތުން. އެގޮތުން ދިވެހިން އުފައްދާ ތަކެތި ރާއްޖޭގެ ބާޒާރުގެ އިތުރުން ދުނިޔޭގެ އެހެން މާކެޓްތަކަށް ވެސް އަޅުމެން އަދި ކިތަންމެ ގައުމު ކުޑަ ނަމަވެސް ހުޅުވާލައިގެން އަޅުމެން ކުރިން މި. އެގޮތުން އަޅުމެންނަށް މިހާރު ވެސް ޗައިނާ އެފްޓީއޭގެ ދަށުން ޗައިނާއަށް ހަމަ މި ވިޔަފާރިތައް އެބަ ކުރެވޭ. ޗައިނާގަ ދިވެހި ވިޔަފާރިވެރިންނަށް ފުރުސަތު އެބައިން އެބޭފުޅުންގެ ތަކެތި އެތާނގަ ވިއްކުމުގެ ފުރުސަތު. ހަމަ އެ ފުރުސަތު ވެސް މިއޮތީ ހުޅުވާލައިފަ. ދެން އެކްސްޕޯއަށް ހަމަ ރާއްޖޭން ބޭރުން ވަޑައިގަންނަވާ ފަރާތްތަކަށް އަޅުމެން ދިވެހި އުފެއްދުންތެރިންގެ ލައިވް ސްޓޭޝަންތަކެއް މިތާ ހިނގަމުންދާނެ. އެހެން އެބޭފުޅުން ކުރާ މަސައްކަތްތައް ލައިވްކޮށް މިތާ ދައްކާލާ އެބޭފުޅުންނަށް ޑައިރެކްޓް ކޮންޓެކްޓް ލިބިގެންދާނެ ބޭރުގެ ފަރާތުގެ ވެސް. އެހެންވީމަ ދިވެހި އުފެއްދުންތެރިކަން ކުރިއަށް އޮތްތާނގަ ރާއްޖޭން ބޭރުގެ ބާޒާރުތަކުން ވެސް ފެންނަ އަޅުމެންގެ މި މިނިސްޓްރީގެ މަގްސަދަކަށް ވާނެ. އެހެންވީމަ ދިވެހިންގެ އުފެއްދުންތެރިކަން އިތުރުކުރުން، ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތައް ކޮޅަށް ޖެހުން އަޅުމެންގެ މައިގަނޑު މަގްސަދަކީ. އާދެ، އަޅުމެންގެ ޕްރޮގްރާމަށް މި ވަޑައިގެން ތި ހިއްސާކުރެއްވި މައުލޫމާތުކޮޅަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އިނގޭތޯ. ދެން އަޅުމެން ވެސް ހަމަ އެދެނީ ތިބޭފުޅުންގެ މި އެކްސްޕޯއަށް ހަމަ ވަރަށް ކާމިޔާބު އެކްސްޕޯއަކަށް ވެގެން ދިޔުން. ޝުކުރިއްޔާ. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ މި އެކްސްޕޯއާ ގުޅޭ ކުރު ތައާރަފެއް. ދެން މި އަޅުމެންނަށް ފެނިގެންދޭ ހަމަ މި އެކްސްޕޯއަށް ވަރަށް ބޮޑު ތައްޔާރީތަކެއް މިހާރުވެސް ވަމުން ދާތަން. ދެން މި އިޤްތިޞާދީ ތަރައްޤީއާ ވިޔަފާރިއާ ބެހޭ ވަޒީރު މުޙައްމަދު ސައީދު ވެސް ހަމަ ވަރަށް ގާތުން މި އެކްސްޕޯ ކުރިއަށްދާ ގޮތް ބައްލަވާލައްވާ. އަޅުމެން މިހާ ހިސާބުން މިނިސްޓަރގެ ހާއްސަ އިންޓަވިއު ގެނެސްދޭނަން. އާދެ، މިތަން ބެއްލެވީމަ އެނގިވަޑައިގަންނަވާނެ ވަރަށް ބޮޑު އިވެންޓެއް މީ ދެއްތޯ. ފުރަތަމަ ކަމަކަށް ވަރަށް ބޮޑު، ވަރަށް ފުޅާ ދާއިރާއެއްގަ މިފަހަރުގެ މައުރަޒު ކުރިއަށް މިދަނީ. ބޮޑޭ އަޅުން ދެންނެވީމަ އަޅުގަނޑަށް ހަމަ މި އަންދާޒާ އެބަ ކުރެވޭ މުޅި ޕާކުގަ އެކި ހަރަކާތްތައް އެބަ ކުރިއަށްދޭ. އޭގެ ތެރޭގަ ހަމައެކަނި މައުރަޒެއް ނޫން. މައުރަޒާ އެކުގަ އެބަ އާދޭ އެކި އެކި ޑިސްޓްރިކްޓްތައް މިފަހަރު މި ކިޔަނީ. އިނގޭތޯ މިސާލަކަށް އެންޓަޓެއިންމަންޓް، މުނިފޫހިފިލުވުމުގެ ބައި، އޭގެ ތެރޭގަ ބިރުވެރި ހޮހޮޅަ ވެސް އެބަހުރޭ. ދެން އަނެއްކޮޅުން އެކި އެކި ގޭމްތައް އެބަހުރޭ. ކުޑަކުދިންގެ އަދި ޒުވާނުން ބައިވެރިވާ އަދި ބޮޑެތި މީހުންގެ ގޭމްތައް ވެސް އެބަހުރޭ. ދެން ޓެކްނޮލޮޖީ، ޑިޖިޓަލް ސްޓްރީޓެއް އެބަ އިނދޭ. އޭގެ ތެރޭގަވެސް ވަރަށް ގިނަ އަދަދެއްގެ ޑިޖިޓަލް ދާއިރާގަ ނުވަތަ ޓެކް ދާއިރާގަ މަސައްކަތްކުރާ އެކި އެކި ސްޓާޓަޕްސް އެމީހުންގެ ބައެއްކަހަލަ އުފެއްދުންތައް އެބަ ދައްކާލަދޭ. އެހެންވީމަ މައުރަޒުގެ އިތުރަށް އަންނަ ކަންތައްތައް މި ހުންނަނީ. ދެން މި ގޭމިން އެބަހުރޭ، މި އެންޓަޓެއިންމަންޓޭ އަޅުން ކުރިން ދެންނެވި. އޭގެ އިތުރަށް ތަފާތު އެކި ތަޖުރިބާ ކުރެވޭނެ ޑިސްޓްރިކްޓްތައް އެބަހުރޭ، މާކެޓް ސްޕޭސް އެބަހުރޭ، މާކެޓް ސްޓްރީޓެއް އެބަ އިނދޭ. އެކި އެކި މުދާ، މި އެކި އެކި އެއްޗިހި ވިއްކާ ތަންތަން އެބަހުރޭ. ދެން އެގްޒިބިޓް ކުރާ މި އައުޓްޑޯގެ އެކި އެކި ތަފާތު ބޮޑެތި އެކި ބާވަތްތަކުން ފެށިގެން ވަރަށް އާދައިގެ ތަފާތު ކުދިކުދި އައިޓަމްސްތަކަށް ދަންދެން މި ރާއްޖޭގަ މާކެޓަށް ނެރެވިދާނެ އެކި އެކި މުދާ އެބަ ގެންގުޅޭ. އިނގޭތޯ؟ މީގެ އިތުރަށް ސްރީލަންކާ، އިންޑިއާ އަދި އަވަށްޓެރި ބައެއް ގައުމުތަކުގެ ބައިވެރިވުންތައް ވެސް އެބަ މިފަހަރުގެ އެކްސްޕޯގެ އެބަ އޮވޭ. ދެން އެނގިވަޑައިގަންނަވާނެ ރައީސުލްޖުމްހޫރިއްޔާ މިފަހަރުގެ އެކްސްޕޯ ކުރިއަށް ގެންދިޔުމުގަ ވަރަށް ބޮޑަށް އެދިވަޑައިގެންނެވި، އެހެން އަހަރުތަކާ ހިލާފަށް މިފަހަރު ތަންކޮޅެއް މި ފުޅާ ދާއިރާއެއްގަ މިކަން ކުރުމަށް އިނގޭތޯ ވަރަށް ބޮޑަށް ހިތްވަރު ދެއްވި، ވަރަށް ބޮޑަށް ޑައިރެކްޓް ކޮށްދެއްވި. ދެން އެގޮތުން އަޅުގަނޑުމެން މިނިސްޓްރީއާ ބިޒްނަސް ސެންޓަރ ކޯޕަރޭޝަންއާ ގުޅިގެން މި މަސައްކަތް މި ގެންދަނީ. ދެން ބިޒްނަސް ސެންޓަރ ކޯޕަރޭޝަންގެ މި ހަމަ މެނޭޖްމަންޓުން ފެށިގެން ގޮސް ހަމަ ހުރިހާ ސްޓާފުން 24/7ގަ މިކަމުގެ މިހާރު އެ އުޅެނީ ދެންނެވިޔަސް ގޯހެއް ނުވާނެ. އިނގޭތޯ ވަރަށް ބުރަ މަސައްކަތެއް އެބޭފުޅުން އެ ކުރައްވަނީ. ދެން މިނިސްޓްރީގެ ހަމަ ވަރަށް ގިނަ ހަމަ މި ސްޓޭޓް މިނިސްޓަރ ލެވަލުން ފެށިގެން ހަމަ މި ކަމުގެ އުޅުއްވަނީ ވަރަށް ގިނަ ބޭފުޅުން. އިނގޭތޯ އެހެން ވަރަށް ފުޅާ ދާއިރާއެއްގެ މަސައްކަތް މި ކުރެވެނީ. ދެން މީ ކުރިން އެނގިވަޑައިގަންނަވާނެ ދަރުބާރުގޭގަ މި އިވެންޓް އޮންނަނީ. ދެން މިހާރު ދަރުބާރުގެއެއް ނެތް. ދަރުބާރުގޭގަ މި ހިނގަނީ އެހެން މަސައްކަތްތަކެއް، މި އޮފީހެއް މި ހިނގަނީ. ދެއްތޯ މި އެއާ އެކުގަ މިފަހަރު މި ޖެހެނީ މުޅިން އަލަށް މި ކަމަށް ޓެންޓުތައް ވެސް ހަމަ އެ ސްކޭލްގެ ޓެންޓުތައް ރާވަން މި ޖެހެނީ. އެކަމުގެ ފަންނީ ބޭފުޅުންނާ ގުޅިގެން. އެހެންވީމަ ވަރަށް ފުޅާ ދާއިރާއެއްގަ މިފަހަރުގެ ހަރަކާތް މި ދަނީ. ދެން އަޅުގަނޑަށް މި ފުރުސަތު ޕީއެސްއެމް މި އެއްޗެއް ބުނެލަން މިވަގުތު ތިބޭފުޅުން ދައުވަތު އެރުވީމަ، އަޅުގަނޑު ބޭނުން ވަރަށް ބޮޑަށް ދިވެހި ރާއްޖޭގަ މި ތިބޭފުޅުންގެ މި ޕްރޮގްރާމް ބައްލަވާ ހަމަ ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް ދައުވަތު އަރުވަން މިތަނަށް ވަޑައިގަންނަވަން. އިނގޭތޯ؟ ދެން މިއާ އެކުގަ މި ހަގީގަތުގަ ރާއްޖޭގެ އުފެއްދުންތެރިކަން އިތުރު ކުރުމަކީ، އަދި އުފެއްދުންތެރިކަން އިތުރުކޮށް، މި ރާއްޖޭން ޓުއަރިޒަމް އިންޑަސްޓްރީއަށް ބޭނުންވާ ބައެއްކަހަލަ ތަކެތި ވެސް އުފެއްދޭ ކަމަށް، އަދި ރާއްޖެ ޒިޔާރަތްކުރާ ފަރާތްތަކަށް ވެސް ބޭނުންވާ ބައެއް ތަކެތި އުފެއްދިދާނެ ކަމަށް، އަދި ރާއްޖެއަށް ކޮންމެސް ވަރަކަށް އެކްސްޕޯޓް ކުރެވޭ ފަދަ ތަކެތި ވެސް އުފެއްދިދާނެ ކަން ހަގީގަތުގަ މި މައުރަޒު ބުނެދޭނެ އިރާދަ ކުރެއްވިއްޔާ. އިނގޭތޯ؟ އެހެންވީމަ، ރައީސްގެ ވިސްނުންފުޅަކީ މި ޑައިވާސިފައި ކުރުމަށް މި ކުރާ މަސައްކަތުގަ ދިވެހި އެންމެ ކުދި ވިޔަފާރިތަކުން ފެށިގެން ގޮސް މި ކްރިއޭޓިވް އިކޮނޮމީގަ މިއުޅޭ ހުރިހާ ފަރާތްތަކެއްގެ ވެސް ބައިވެރިވުން ވަރަށް ފުޅާ ދާއިރާއެއްގަ މިފަހަރުގެ މައުރަޒުގަ އޮތުން. އިނގޭތޯ؟ އެއީ އަޅުގަނޑަށް މިވަގުތަށް ހިތަށް ގެނެވޭ އެހެން އަހަރުތަކާ ތަފާތުވާ ގޮތްތަކަކީ. އާދެ. ފާހަގަކޮށްލަން ބޭނުން. އަދި ދިވެހިންގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒު ކުރިއަށް މި ގެންދަނީ މި އިކޮނޮމިކް މިނިސްޓްރީއާ އަދި ބީސީސީ ގުޅިގެން. މި ވަގުތު އަޅުގަނޑު މި ބައްދަލުކޮށްލަނީ ބީސީސީގެ ބިއުރޯގެ ފަރާތުން އަޙްމަދު އަލާއު. އަލާއު، ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ދެން އަޅުގަނޑުމެންނަށް މި ފެނިގެންދަނީ ބީސީސީން ވެސް ހަމަ މި މައުރަޒަށް ތައްޔާރުވުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރަމުންދާތަން. ކޮބާތޯ މިހާރު މި ކުރަމުންދާ މަސައްކަތްތަކީ؟ ބީސީސީ މި ވަގުތު މޯލްޑިވްސް އެކްސްޕޯ 2025 އަދި ދިވެހިންގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒުގެ މަސައްކަތްތައް މިދަނީ ވަރަށް ބާރަށް ކުރިއަށް. އެގޮތުން އަޅުމެން ވަނީ މިހާރު ސެންޓްރަލް ޕާކްގަ އަޅުމެންގެ މަސައްކަތްތައް ފައްޓަން ކުރިއަށް މިދަނީ. ޓެންޓްތައް ސެޓަޕް ވެ، ޓެންޓްތަކުގެ އެތެރޭގެ މަސައްކަތްތައް ދަނީ ވަރަށް ބާރަށް ކުރިއަށް. ދެން މިވަގުތު އަޅުމެން އެންމެ ބޮޑަށް މި ކުރާ ކަމަކީ މި އެކްސްޕޯ އިޝްތިހާރު ކުރުން، ނުވަތަ ޕްރޮމޯޓް ކުރުން. އެގޮތުން އަޅުމެންގެ އެންމެ ބޮޑު މަސައްކަތެއް ގޮތުން ނުވަތަ އެންމެ ކުރިއަށް އޮތް އަޅުމެން އެންމެ ލުކް ފޯވަޑް ކުރާ މަސައްކަތަކީ އަޅުމެންގެ އެކްސްޕޯގަ ބޭނުން ކުރެވޭ ލަވަ، ތީމް ސޯންގް އިފްތިތާޙު ކުރުން. މި ތީމް ސޯންގް ވެގެންދާނީ އަޅުގަނޑުމެންގެ މުޅި އެކްސްޕޯގެސް ބޭނުން ކުރެވޭ، އަޅުމެން އެކްސްޕޯގެ ރަމްޒެއް ގޮތުގަ ބޭނުން ކުރެވޭ، އަދި ދިވެހިންގެ އުފެއްދުންތެރިކަން، ދިވެހިންގެ އެކުވެރިކަން، ދިވެހިންގެ އެއްބައިވަންތަކަން އެ ލަވަޔަކުން ރަމްޒުކޮށްދޭނެ، ދައްކުވައިދޭނެ ލަވަޔަކަށް. އާދެ. ދެން އަޅުމެންގެ ޕްރޮގްރާމްގެ ތެރެއިން މި ލަވަ މި ލޯންޗް ކޮށްލަނީ ދެއްތޯ؟ ލައްބަ. މިއީ ދިވެހީންގެ އީޖާދީ އުފެއްދުންތަކުގެ އިސްނާރިސް. މިއީ އުއްމީދު ފުރިހަމަވާ އުދަވި ދިވެހީންގެ ފަހި މާރިސް. ދެން އަޅުމެންނަށް ފެނިގެން ދިޔަ ހަމަ މި އެކްސްޕޯއަށް ތައްޔާރުވުމަށްޓަކާ ނޫނިއްޔާމުން އެކްސްޕޯ އިޝްތިހާރު ކުރުމަށްޓަކާ ބީސީސީން ވަރަށް ދުރާލާ ގިނަ މަސައްކަތްތަކެއް މިވަނީ ކޮށްފަ. ކޮބާތޯ މިގޮތުން އެކްސްޕޯ އިޝްތިހާރުކޮށް އާއްމުންނަށް މި އެކްސްޕޯއާ ގުޅޭ މައުލޫމާތު ފޯރުކޮށްދިނުމަށްޓަކާ މި ކުރެވުނު މަސައްކަތްތަކެއް؟ މި ދިވެހިންގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒް އަދި މޯލްޑިވްސް އެކްސްޕޯ އިޝްތިހާރު ކުރުމަށްޓަކާ އަޅުމެންނަށް މިނިސްޓްރީން ވަނީ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކޮށްފަ. އެގޮތުން އަޅުމެން ދިވެހިންގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒް އިޝްތިހާރު ކުރުމަށްޓަކާ ކުރެވުނު އެންމެ ބޮޑު އެއް މަސައްކަތަކީ ބިލަތާ ދިއުމުގެ ހަރަކާތް. މި ބިލަތާ ދިއުމުގެ ހަރަކާތަކީ އަސްލު އަޅުގަނޑުމެން މިނިސްޓްރީ އަދި ބީސީސީ ގުޅިގެން ކޮންމެ ރާއްޖޭގެ ހުރިހާ އަތޮޅަކަށް މި ފޮނުވި ދައުވަތު ކާޑެއް ނުވަތަ ދައުވަތު ސްކްރޯލްއެއް، ފަތްކޮޅެއް މި ފޮނުވީ ދިވެހިންގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒްގަ ބައިވެރިވުމަށްޓަކާ. އެ ފަތްކޮޅު ކޮންމެ އަތޮޅަކަށް ވެސް ދިޔުމުން އެ އަތޮޅަކުން އެ އަތޮޅެއްގެ އެންމެ ކައިރީގަ އޮންނަ ރަށަކަށް ޕާސް ކުރަމުން ނުވަތަ ހިއްސާ ކުރަމުން ދާނެ. އޭގެ މާނަޔަކީ ކޮންމެ ރަށަކަށް ވެސް ރާއްޖޭގަ އޮންނާނެ އެ ދައުވަތު ލިބިފައޭ މިހާރު. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މި ފުރުސަތުގަ އެ ހަރަކާތް ވެގެންދިޔަ ވަރަށް ކާމިޔާބު، ވަރަށް ފުރިހަމަ، އަޅުގަނޑުމެންނަށް ދިވެހިންގެ ތެރޭގަ އޮތް ސަގާފަތާ ދިވެހިންގެ އެކުވެރިކަމާ އެއްބައިވަންތަކަން ވަރަށް ފުރިހަމަ ދައްކުވައިދިން ހަރަކާތަކަށް. އެގޮތުން އަޅުމެންގެ މި ހަރަކާތް ފެށިގެންދިޔައީ ރޯދަމަސް ތެރޭގަ. ރޯދަމަސް ތެރޭ ފެށިގެންވެސް ފެނިގެންދިޔައީ ހަމަ ރޯދަމަހުގެސް ހަމަ އެ ބުރަކަމާ ހަމަ މަސްވެ އުޅެމުން ވެސް ހަމަ ވަރަށް ފުރިހަމަ ހަރަކާތް ދިޔަ މަންޒަރު. އެގޮތުން ހާ ދާލު އަތޮޅުގަ ނިމިގެންދިޔަ، ހާ އަލިފް އަތޮޅުގަ ނިމިގެންދިޔަ، ށަވިޔަނި އަތޮޅުގަ ނިމިގެންދިޔަ، ރާ އަތޮޅުގަ ނިމިގެންދިޔަ، ގާފް އަލިފް ގާފް ދާލު އަތޮޅުގަ ނިމިގެންދިޔަ. މީގެން ކޮންމެ ރަށަކުން ވެސް އަޅުމެން ފެނިގެން ދިޔައީ އެ ރަށެއްގެ މެދުގަ އޮންނަ އެކުވެރިކަމާ އެއްބައިވަންތަކަން، އަތޮޅުތަކުގެ މެދުގަ އޮންނަ ވާދަވެރިކަން. އަދި އަޅުގަނޑު އުފާކޮށްލަން ބޭނުން މި ހަރަކާތް ކާމިޔާބުކަމާއެކު ބިލަތާ ދިޔުން އަޅުމެން ނިންމާލުމުގެ ހަގީގަތަކީ އަޅުގަނޑުމެންނަށް ދިވެހިން އުފެއްދުންތެރިކަމުގެ މައުރަޒްގަ ވަކިވަކި އަތޮޅުތަކުން ބައިވެރިވެފައިވާކަން. އަދި އެތަކެއް ޕްރޮޑަކްޓްސްތަކެއް ނުވަތަ ތަފާތު އުފެއްދުންތަކެއް ވެސް މިއަދު އަޅުމެންނަށް މި ލިބިފައިވާކަމަކީ އަޅުމެން ވަރަށް އުފަލާއެކު ފާހަގަކުރާ ކަމެއް. އެހެންކަމުން މޯލްޑިވްސް އެކްސްޕޯ 2025 އަދި ދިވެހިން އުފެއްދުންތެރިކަމުގެ މައުރަޒް އިޝްތިހާރު ކުރުމަށްޓަކާ އަދިވެސް އަޅުމެން ދަނީ މަސައްކަތް ކުރަމުން. ނަމަވެސް މިހާތަނަށް ކުރެވުނު އެންމެ ބޮޑު އެންމެ ކާމިޔާބު މަސައްކަތަށް ވާނެ ބިލަތާ ދިއުމުގެ ހަރަކާތަކީ. އަދި ދެން ކޮބާތޯ މި އެކްސްޕޯއާ މެދު މި ބީސީސީން މި ކުރާ އުއްމީދަކީ އަދި ފާހަގަކޮށްލަން ބޭނުންވާ އިތުރު ކަމެއް އެބަތޯ؟ އަޅުމެން ބީސީސީ އަދި މިނިސްޓްރީ ގުޅިގެން މި ބާއްވާ ދިވެހިން އުފެއްދުންތެރިކަމުގެ މައުރަޒް އަދި މޯލްޑިވްސް އެކްސްޕޯއަކީ މި އަހަރު މި ރާއްޖޭގަ ބޭއްވިގެންދާނެ އެންމެ ބޮޑު އެއް ހަރަކާތް، އެންމެ ބޮޑު އެއް އިވެންޓަށް ވެގެންދާނެ ކަމީ ޝައްކެއް އޮތް ކަމެއް ނޫން. އަޅުމެންގެ އުއްމީދަކީ މި ހަރަކާތް ވެގެންދާނީ އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ތިބި ފަންނުވެރިންނަށް، އަޅުގަނޑުމެންގެ ތިބި އުފެއްދުންތެރިންނަށް އެ އުފެއްދުންތައް ދައްކާލުމަށްޓަކާ ލިބިގެންދާނެ އެންމެ ރަނގަޅު މަންސައެއް، ރަނގަޅު ބިންގަލަކަށް ވެގެންދާނެ ކަމީ މީ ޝައްކެއް އޮތް ކަމެއް ނޫން. ހަމަ އެފަދައިން މި އެކްސްޕޯއެއް ވެގެންދާނީ ރާއްޖެ ބޭރުގެ އިންވެސްޓަރުން ވަޑައިގަންނަވާ، އަދި ރާއްޖޭގެ ވިޔަފާރިތަކަށް ވެސް އަޅުގަނޑުމެން އިތުރަށް ކުރިއަރާ ދިއުމަށްޓަކާ ނުވަތަ ބޭރުގެ މާކެޓަށް ހުޅުވާލެވުމަށްޓަކާ ލިބިގެންދާނެ ވަރަށް ރަނގަޅު ފުރުސަތެއް ކަމުގަ އަޅުގަނޑުމެން ގަބޫލުކުރަން. ހަމަ އެފަދައިން މިފަދަ އިވެންޓެއް އަޅުގަނޑުމެން މިހާ ބޮޑުކޮށް ބޭއްވިގެން ދިއުން ވެގެންދާނީ އަޅުގަނޑުމެން ދިވެހި ރާއްޖެއަށް ވެސް މިފަދަ ބޮޑެތި އެކްސްޕޯތައް ބޭއްވުމުގެ ކުޅަދާނަކަން ލިބިގެންވާކަން. އަދި އަޅުގަނޑުމެންނަކީ މިފަދަ ފެސިލިޓީ އަދި ކޭޕަބިލިޓީ ތިބި ބައެއްކަން އެނގެން ދިއުމަކީ އަޅުގަނޑުމެންނަށް ލިބެން ވަރަށް ބޮޑު ކުރިއެރުމެއް. މިހާތަނަށް އައިރުވެސް އަޅުގަނޑުމެން އެތަކެއް މަސައްކަތްތަކެއް ވަނީ ކުރެވިފަ. މި މަސައްކަތްތައް އަޅުގަނޑުމެން ކާމިޔާބުކަމާއެކު ނިންމާލުމަކީ އަޅުގަނޑުމެން އެންމެންގެ ވެސް އުއްމީދު. އަދި އަޅުމެންގެ ޕްރޮގްރާމަށް ވަޑައިގެން ތި ހިއްސާކުރެއްވި މައުލޫމާތުކޮޅަށްޓަކާ ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ދެން އަޅުމެން އެދެނީ މި ބީސީސީން މި ކުރިއަށް މިއޮތް އެކްސްޕޯއަށް ހަމަ މި ވަރަށް ގިނަ ތައްޔާރީތަކެއް ވަމުންދާތީ އަޅުމެން މި ފެނިގެންދަނީ ހަމަ ކާމިޔާބު އެކްސްޕޯއަކަށް ވެގެންދާނެ ކަމަށް އުއްމީދު ކުރަން. ޝުކުރިއްޔާ. އާދެ، މިހާރު މިއޮތީ މި ޕްރޮގްރާމްގެ ނިމުމަކާ ހަމަޔަށް އާދެފަ. އަޅުގަނޑު އުއްމީދު ކުރަނީ ކުރިއަށް މިއޮތް ދިވެހިންގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒާ ގުޅޭ މުހިއްމު ގިނަ މައުލޫމާތުތަކެއް ތިބޭފުޅުންނާ ހަމަޔަށް މި ޕްރޮގްރާމް މެދުވެރިކޮށް ލިބިގެން ދިޔަ ކަމަށް. ކުރިއަށް ވެސް އަޅުމެން ހަމަ މި ޕްރޮގްރާމްގެ އާ އެޕިސޯޑެއް ގެނެސްދޭނަން. ދިވެހިންގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒާ ގުޅުންހުރި މުހިއްމު މައުލޫމާތުތަކެއް ގެނެސްދޭނަން. މި ޕްރޮގްރާމް ބެއްލެވީތީ ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.